పగలు కష్టపడుతూ చేశాడు సృష్టంతా. విన్నార గోవింద తన పిల్లలేనంతా. ఉన్నదంతా సేవ చేసే దూతలంట. సకల జాతి జీవుల కంటే మనుషుడేమో శ్రేష్ఠుడంట. అందుకేగా సూర్యుడేమో టైం ప్రకారం వస్తాడంట. రాత్రి పగలు రెస్టు లేక గాలి పని చేస్తుందట. చెట్టు పొలము మనిషి కంట, చెట్టుకేమో వేస్తూ అంట. ఆవు పాలు మనిషి కంట, దానికేమో గడ్డి అంట. సృష్టి కంటే గొప్పగా చేసిన తండ్రిని మరిచారట. విన్నార గోవింద తన పిల్లలేనంతా. అలలకైనా దేవుడంటే భయం అంట. పోషిస్తూ ఉన్నా ఎన్నడైనా దైవ మాటను మీరదంట. దైవ రూపాన్ని పిల్లలేమో వచ్చి పురుగుగా మార్చిరంట. హేయమైన పేర్లు పెడుతూ హేళనేమో చేసిరంట. ఎద్దు అవని మనిషినంటే ఎందుకో కోపం అంట. బందియలకని పేర్లు పెడితే నరునికేమో ఒళ్ళుమంట. న్యాయమేదో చెప్పమంటూ ప్రకృతిని సాక్షిగా పెట్టినంత. విన్నార గోవింద తన పిల్లలేనంత. తనను మరిచారంట, తన మాట వినరంట. తనకున్న బాధంతా చెప్పాడు ప్రకృతికంతా. పక్షులకు నవ్వురాదే, మృగములకు మాటలేదే. వృక్షములు మూగవేలే, పురుగులు ఏలలేవే. ఈ జగతిలో తన పిల్లలే రారాజుగా ఏలాలని రేయి పగలు కష్టపడుతూ చేశాడు సృష్టంతా.